మొన్న రీసెంట్ గా కాఫ్ సిరప్ నుంచి పిల్లలు చనిపోయారు. దట్ ఈస్ అది ఆ బ్లేమ్ మన డాక్టర్స్ మీద పడింది. ఎంత అన్యాయం. దట్ ఈస్ వాట్ వి ఆర్ ఫైటింగ్ ఫర్ దెమ్. సింపుల్ పారాసిటమాల్ నేను రాస్తాను, లేబుల్ మీద పారాసిటమాల్ అని ఉంది, ఇంత ఇవ్వాలమ్మా, గ్యాప్ ఇంత ఉండాలి, పిల్లలకి అందుబాటులో పెట్టొద్దు, గబుకుని ఎక్కువ తాగేస్తే డేంజర్, ఇవన్నీ చెప్తాను. రేపు అందులో విషం ఉంది, అందులో కంటామినెంట్ ఉంది అని నాకు ఎలా తెలుస్తుంది? ఇప్పుడు ఆ బిడ్డకి ఏదన్నా అయితే కరెక్ట్ డోస్ ఇచ్చాక ఆ విషం వల్ల ఏమన్నా అయితే నా తప్పు ఎలా అవుతుంది? అక్కడ డాక్టర్ ని వాళ్ళు చేశారు, ఇప్పటికి బెయిల్ రాలా ఆయనకి. యాక్చువల్ ఎవరు అక్కడ బ్లేమ్? డ్రగ్ ప్రొడ్యూస్ చేస్తున్న కంపెనీ, ఆ క్వాలిటీ కంట్రోల్ టీము అండ్ డ్రగ్ కంట్రోలర్, వీళ్ళలో ఎవరు మిస్టేక్ చేశారు ఇన్వెస్టిగేట్ చేసి అప్పుడు అరెస్ట్ చేయాలి. ఆయన అరెస్ట్ చేయటం అనవసరంగా. ఇప్పటికి నాకు ఆ లాజిక్ అర్థం కావట్లా. ఆయన ఎంత చెడ్డవాడైనా, నాకు తెలియదు అసలు ఆయన ఎలా అంటాడో, బట్ ఎంత చెడ్డవాడైనా తన వృత్తినే పాడు చేసుకునే అంత మూర్ఖంగా ఉంటారా? ఇది వినే వాళ్ళు ఆలోచించాలి లాజికల్ గా. మీరు మన తన బ్రెడ్ అండ్ బటర్ నే పోగొట్టుకుంటాడా ఆయన? చేరు కదా.